그림책을 소개받았어요. 지하철. 글 그림 지미. 암에 걸렸던 분이셨대요. 오랫동안 치료를 받으면서 고독, 슬픔, 좌절 이런 쓸쓸함을 겪으면서 자기만의 세계의 그림책을 이야기를 만들어 가신 분이라고 합니다. 우리가 아무리 운이 좋다고 하여도 어떤 세계에서 살게 될지 확신할 수 있는지는 아무도 없다. 진 보루스카. 천사가 지하철 입구에서 나에게 작별을 구하던 그해 나는 조금씩 앞을 볼 수 없게 되었다. 15살 생일날 가을 아침. 창밖에는 보슬비가 내렸고 나는 고양이에게 먹이를 주었다. 6시 5분이 되자 나는 지하철역으로 내려갔다. 나는 아주 조심스럽게 바람도 비도 없이 아래로만 향하는 지하 깊은 곳으로 향했다. 그때 귓가를 스치는 쓸쓸한 내 발자국 소리가 적막한 허공을 맴돌고 있었다. 늘 그러하였듯이 나는 습관처럼 혼자 중얼거리며 홀로 도시 속에서 목적지 없이 배회하는 꿈을 꾸었다. 또 다른 이름 없는 낯선 정거장으로 향하는 연습을 시작했다. 지하철이 모두 하나로 연결되어 있다면 어디든 내가 가고 싶은 곳으로 갈 수 있을 텐데 나는 붐비는 지하철 안에서 방향을 잃고 말았다. 두 눈을 뜨고 있었는데 몽롱하게 졸음이 왔다. 문득 서커스단의 코끼리 떼가 줄지어 한 마리씩 앞을 향해 걸어가는 장면이 떠올랐는데 코끼리들의 무거운 발걸음이 은근한 안도감을 주었다. 지하철역을 빠져나온 나는 따스한 햇살 아래에서 아주 느리면서도 경쾌한 박자로 낙엽 떨어지는 소리를 들을 수 있었다. 이곳 어딘가에 황금 낙엽 한 입이 숨어 있다고 했다. 사과의 붉은 빛깔은 앵두의 붉은과 같은 것일까? 나무에서 가장 깊은 사과를 딸 수 있는 행운을 내가 차지할 수 있을까? 당신은 어느 역에서 승차하셨습니까? 어느 역에서 내리시죠? 차 안의 승객들은 늘 분주하게 들락거렸다. 누군가 지하철 출구에서 저들을 기다리고 있지는 않을까? 어릴 때 말할 줄 아는 물고기 키워 함께 바다 밑을 잠수하고 낮은 목소리로 비밀을 속삭이는 꿈을 꾸었다. 파란 하늘을 바라보며 느끼던 시원함은 이제 기억조차 희미하다. 움직이는 구름이 아직도 신비하게 여겨질까? 지하철 플랫폼에서 나는 들었다. 먼 바다에서 전해오는 철썩이는 파도 소리를. 마음의 가시밭을 지나고 나면 꽃 만발한 장미 화원이 나를 기다리고 있을까? 때때로 나는 세상에 경계선이 없다고 생각한다. 어쩌면 우리도 작은 새처럼 자유롭게 훨훨 날 수 있을지도 모른다. 이 도시 속에서 나는 늘 마음의 상처를 입는다. 그나마 다행인 것은 회복이 빠르다는 사실. 까마귀 광장이라는 정거장엔 까마귀도 없고 광장도 없었다. 나는 가끔 이 세상이 출구 없는 미로라고 생각할 때가 있다. 그들이 바람에 흔들리는 나뭇가지들 모두 잘라버렸다. 나는 작은 바람에 흔들리는 나뭇가지의 운치 있는 널림을 더 이상 들을 수 없게 되었다.
정거장과 어제의 정거장은 무엇이 다르지? 별과 달이라는 여기는 정말로 달빛이 반짝거린다고 했다. 때때로 나는 내가 세상의 끝에 와 있다는 생각이 들기도 한다. 이 도시 속에서 나는 끝도 없이 길을 잃고 헤맨다. 계속 차를 잘못 타고 또 잘못 내린다. 나는 내가 어디에 있는지 가야 하는지 모를 때도 많다. 그래서 안개 자욱한 진흙밭에 깊이 빠져 헤어나오지 못할 때도 많이 있다. 다행히도 나에게는 곁에서 지켜주는 수호천사가 있다. 만약 당신이 제게 길을 묻는다면 저 당황해서 어찌할 바를 모르고 허둥댈 거예요. 당신은 제가 다른 사람과 다르다는 걸 모르고 계시나요? 제가 이 세상을 다시 볼 수 있게 된다면 무엇이 가장 보고 싶을까요? 오후 3시 17분 때마침 첨탑의 그림자가 어린 시절 추억이 담겨진 그 문을 가리키고 있었다. 나는 비밀의 화원에서 어린 시절 잃어버렸던 꼬마 병정을 찾았다. 꼬마 병정의 눈빛은 여전히 고독하고 피곤하고 은근한 애수를 지니고 있었다. 세상이 갑자기 어두워졌다. 누군가 못된 짓을 꾸미고 있을까? 나는 망연히 더듬었지만 더 이상 빛의 자취를 찾을 수가 없었다. 복도 모퉁이 끝에서 낮은 목소리로 부르는 슬픈 노랫소리가 들려왔다. 저 여인도 나와 같은 상처를 갖고 있을까? 나는 희망을 찾으려고 노력했고 행운이 곁에 있다는 사실에 은근히 두렵기도 했다. 그러나 나는 조심성 없이 모든 걸 놓쳐버리고 말았다. 이옷을 빗자루를 타고 하늘을 날면 이 어려움에서 벗어날 수 있어. 마녀의 마법 지팡이가 꿈을 이루게 해줄지도 모른다. 언제나 넘어져 상처난 뒤에야 비로소 알게 된다. 세상 모든 일이 억지로 되는 게 아니라는 것을. 나는 아주 낯익은 꿈의 경지로 끊임없이 돌아가고 있었고 고요한 정거장에서 누군가 소곤소곤 속삭이고 있었다. 혹시 저를 위해 저녁 노을을 볼 수 있는 창가에서 시 한 수 읽어주실 분은 안 계신가요? 즐거운 사람들의 인파가 흩어지자 누군가 이 적막한 공간에 따뜻함을 선사했다. 나는 곳곳에 위험이 존재하고 있는 이 도시와 언제든지 손을 들고 작별할 준비를 했지만 정작 이 세상의 경이로움과 아름다움은 쉽게 떨쳐버리지 못했다. 나는 밤낮으로 기도한다. 아름다운 일이 일어날 수 있기를, 기적이라는 게 찾아올 수 있기. 마침내 그들이 알아버렸다. 내가 맑고 투명한 유리 구두를 훔쳤다는 사실을. 그러나 은은하게 울려 퍼지는 악기의 선율을 느끼면서 나는 시꺼먼 연기에 역겨운 냄새도 맡아야 했다. 우리는 언제나 서로 아는 체 하기가 무섭게 서둘러 작별한다. 한 번 또 한 번 지하철에서 작별한다. 나는 몹시 피곤하다. 다음 역은 어디지? 영원히 멈추지 않는 지하철이 있는 것일까? 지하철 입구에서 나는 이유도 없이 엉엉 울었다. 그 울음의 의미가 지하철에 두고 내린 우산 때문이었을까? 축축하게 젖은 옷은 언젠가 마를 것이다. 어제의 슬픔을 나는 이미 잊어버렸다. 잊을 수 있는 것은 더 이상 중요하지 않다는 뜻이리라. 이번 역은 종점일까? 아니면 또 다른 노선의 시작일까? 공기 중에 풀 향기가 은은히 퍼지고 새들이 노래하고 있었다. 나는 다시 한번 어린 시절 물풀의 나무 아래에서
치렀던 침묵의 장례식을 떠올려 보았다. 어쩌면 우리는 의자에 앉아 편안하게 차를 마시며 미래의 희망에 대해 얘기했어야 했다. 사실 나는 어디로 가고 싶지 않다. 그렇지만 누군가 출구에서 나를 기다리고 있지는 않을까. 그는 내게 우산을 씌워주며 내 손을 꼭 잡고 별의 방향을 일러주었고 한동안 나와 함께 걸었다. 내가 너무 지나친 요구를 하고 있는 걸까? 삶이란 이렇듯 예측하기 힘들어 우리 다 같이 마음껏 노래나 부르자. 춤이나 추자. 저는 항상 당신에게 감사의 인사말을 잊어버리는군요. 제 곁에 있어 주셔서 고맙습니다. 나는 끝이 보이지 않는 지하철 통로 안에서 가볍게 날개짓하며 날아다니는 나비의 움직임을 들었다. 나비는 꽃 만발한 꽃밭을 찾고 있는 건 아닐까? 나는 우울한 도시를 방황하며 열심히 찾아본다. 세상에서 가장 단맛의 붉은 사과를 찾아서 떨어진 한낮의 황금 낙엽을 찾아서 내 마음과 은밀히 약속한 반짝이는 한 줄기 빛을 찾아서 이제 나는 어떤 것에도 관여하지 않을 것입니다. 모든 색깔들은 작은 소리와 향기 속으로 스며듭니다. 그것은 아름다운 새들의 지적임, 때로 노래하지 않는 새들의 착한 눈물. 이들은 모두 알고 있는 내게 눈이 필요할까요? 바람은 부드러운 손길로 나뭇잎을 흔들고 나는 그들이 서로에게 속삭이는 목소리를 들을 수 있어요. 깃털처럼 가늘게 떨던 내 눈꺼풀이 꽃잎으로 떨어지고 나는 애써 찾지 않아도 모두 볼 수 있으니까요. 라이너 마리아 릴케. 따서 드릴게요. 지하철이었습니다. 감사합니다.